네, 한겨울답지 않게 날이 포근했습니다. 당분간 주말까지는 큰 추위 걱정 없겠는데요. 내일도 서울 아침 기온 1도, 낮 기온 8도로 오늘과 비슷하겠습니다. 현재 수도권은 하늘 맑은 가운데 대기질도 깨끗합니다. 다만 남부지방에는 비가 지나고 있는데요. 내일까지 제주에는 최고 60mm의 비가 오겠고 강원 산지에는 최고 10cm, 강원 동해안에 최고 7cm의 눈이 쌓이겠습니다. 빙판길과 도로 살얼음 주의하셔야겠습니다. 또 당분간 강원 산지로는 안개가 매우 짙게 끼겠습니다. 동해안으로는 강한 너울성 파도가 유입돼 해안가 안전사고에 주의하셔야겠습니다. 내일 자세한 아침 기온 보시면 서울이 1도, 대구 4도로 오늘과 비슷하겠고요. 낮 기온도 전국이 10도 안팎까지 크게 오르겠습니다. 절기상 대한인 모레는 수도권을 제외한 전국에 눈비 예보가 있고요. 다음 주 초반에는 추위가 매서워지겠습니다. 날씨였습니다. 날씨였습니다. 날씨였습니다.